오늘은 기침할 때 가슴 통증, 또 이 기침과 가슴 통증, 나아가서는 역류성 식도염과 이런 기침이 어떤 관계가 있는가에 대해서 한번 알아보도록 하겠습니다. 사실 기침할 때 가슴 통증을 느낀다든가 아니면 평소에 가슴 통증을 느낄 때 원인으로 생각할 수 있는 것들은 아주 많습니다. 그래서 섣불리 제가 뭐다 이렇게 얘기 드릴 수는 없겠고요. 다만 역류성 식도염 역시도 기침과 가슴 통증의 주요한 원인이 될 수가 있습니다. 그래서 오늘은 그 부분에 대해서 집중적으로 한번 알아보도록 하겠습니다. 역류성 식도염이 있어도 우리가 기침을 많이 할 수 있고요. 역류성 식도염이 있어서도 사실 이제 가슴 통증을 많이 유발할 수 있습니다. 기침한 지가 한 달 됐어요, 3개월 됐어요, 6개월 됐어요 이런 분들 계시거든요. 이런 분들이 폐 검사했는데 아무 이상 없대요. 그래서 역류성 식도염 진단을 받았어요. 이렇게 해서 오시는 경우들이 많거든요. 그래서 역류성 식도염 진단을 받고 약을 먹었는데도 기침이 잘 안 나요. 이렇게 하고 또 오시기도 합니다. 그럴 때 한의학에서는 그 역류성 식도염의 중요한 원인을 식적과 담적으로 볼 수 있겠는데요. 따라서 이런 식적과 담적을 치료하는 약을 잘 쓰게 되면 아주 고질적인 기침, 고질적인 가슴 통증에도 아주 효과적인 경우가 많습니다. 따라서 식적과 담적이 역류성 식도염 치료하는 데 있어서도 아주 근본 치료에 있어서도 도움이 되는 부분이 분명히 많습니다. 따라서 식적과 담적을 잘 치료하는 것이 역류성 식도염 치료, 나아가서는 만성 기침 치료, 만성 가슴 통증 치료의 중요한 경험들을 참 많이 합니다. 그래서 식적과 담적 치료가 기침 치료에 아주 중요합니다. 그럼 식적과 담적이 뭐냐? 식적과 담적은 내가 이제 체기라든가 소화불량이 반복이 되면서 위장에 독소들이 쌓이게 되거든요. 그럼 이 독소들이 식적 독소, 이 음식 독소가 식적 독소가 되고 나아가서 이게 만성화돼서 담적 독소가 됩니다. 이렇게 독소가 차게 되면 기침이라든가 가슴 쪽으로 영향을 많이 주게 돼요. 그래서 저희들이 약을 쓸 때 식적과 담적을 치료하는 평이산이라든가 이진탕이라는 처방에다가 가감을 해서 쓰게 됩니다. 그렇게 되면 한 달, 두 달 정도만 써도 기침이나 가슴 통증이 많이 호전되는 걸 봅니다. 심한 분들 막 6개월 이상 이런 분들도 한 달, 두 달, 세 달 요 정도 치료하면은 상당히 또 드라마틱한 경험들을 많이 하고 있습니다. 그럼 내가 식적과 담적이 많은지 볼 수 있는 증상들은 뭐가 있을까요? 기침과 가슴 통증도 있지만 몇 가지 팁을 드리면 우리 차멀미를 잘 하시는 분들, 아니면 차 타고 책이나 핸드폰을 보면 금방 어지러운 분들, 또 나아가서는 머리가 아프고 어지러우면서 속이 잘 울렁거리는 분들, 또 나아가서는 가슴이 두근거리거나 배에서 꾸룩 소리가 잘 나는 분들, 또 나아가서는 불면증, 꿈을 많이 꾸는 분들, 숨이 잘 가쁘면서 공황장애가 잘 오는 분들, 이런 것들도 다 식적과 담적 독소가 연관되어 있습니다. 이런 증상들도 같이 많은 분들은 당연히 식적과 담적을 치료할 때 기침이나 역류성 식도염 이런 것도 좋아지면서 제가 말한 이런 증상들도 같이 좋아지는 것을 기대해 볼 수 있습니다. 자, 오늘은 기침과 가슴 통증, 역류성 식도염, 그것의 원인 또 식적과 담적에 대해서 한번 알아봤습니다. 감사합니다.